އައްސަލާމު ޢަލައިކުމް. މާލެ މެދުޒިޔާރަތަކީ ރާއްޖެއަށް އިސްލާމް ދީނުގެ އަލިކަން ގެނެސްދެއްވި އައްޝޭޚް އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ ފަސްދާނު ލެވިފައިވާ ތަން. ދިވެހިރާއްޖެއަށް އިސްލާމް ދީން ތަޢާރަފްވީ މީލާދީން 1153 ވަނަ އަހަރު. މެދުޒިޔާރަތް މިނަން އެ ޒިޔާރަތަށް ކިޔުނީ އިހުގާ މާލޭގެ ބޮޑުމިނުގެ ނިސްބަތުން ޒިޔާރަތް ހުރީ ރަށުގެ މެދުގާ ކަމަށް ވެފަ، އެ ޒިޔާރަތަކީ އެހެން ޒިޔާރަތަކަށް ވުރެ ޚާއްޞަ ޒިޔާރަތަކަށް ވާތީ. މި ޒިޔާރަތަކީ ރާއްޖޭގެ ރައްޔިތުން އެންމެ ގިނަ އަދަދަކަށް ނަދުރު ބުނަމުން ގެންދިޔަ ޒިޔާރަތެއް. އެހެން ނަމަވެސް، މިފަދަ ތަންތަނަށް ނަދުރު ބުނުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމަކަށް ނުވާތީ، މީލާދީ ގޮތުން 1957 ވަނަ އަހަރުން ފެށިގެން މިކަން ވަނީ ސަރުކާރުން މަނާކުރައްވާފަ. އިސްލާމް ދީނަކީ މާތް ﷲ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތް. އެހެންކަމުން އެ ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާން ޖެހޭ. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ހެޔޮ ތަހުނިޔާ އަރިސްކުރަން.